그런데 갑자기 돼지머리를 들고는 권혁조 씨. 돼지머리는 왜 준비하셨어요? 네, 뭐 이게 이제 경옥고 약이 잘 되라고 제를 지내려고. 불 피우기 전에 하시는 이유가 있어요? 일단은 우리가 이제 4일 밤낮을 불을 떼야 되기 때문에 불이 꺼지지 말라는 의미도 있고 또 약도 잘 되라 하는 산신한테 제를 드리는 그 풍습이에요. 그럼 순송이 하나씩 꽂아. 코에다 꽂아. 항상 경옥고를 위한 제사를 드린다는 권혁조 씨. 이맘때가 아니면 경옥고를 만들 수 없기 때문에 더 신경을 쓴다는데. 그러면 1년에 얼마나 자주 만드세요? 1년에 이맘때 이제 한 번만 만들어요. 예. 네, 이맘때 또 우리가 그 생주황이라든지 약재들이 숙성이 다 돼 위에 싹 떼어 있는 약성이 밑으로 내려와 있어요. 이때 약성이 가장 좋아요. 그래서 이맘때 이제 만드는 겁니다. 예. 어느덧 대암산에 어둠이 찾아왔다. 저희가 글을 하나 써야 돼. 목숨 숫자, 연년익수 해달라는 뜻에서 수명을 늘려달라는 뜻에서 쓰는 거예요. 이제 3일 동안 자리를 뜨지 않고 수시로 뜨거운 물을 부어주며 경옥고를 중탕해야 한다는데 경옥고에서 가장 중요한 것은 시간 그리고 정성이라고 한다. 과거에는 이 약을 또 활인하는 약으로 썼던 거기 때문에 상당히 신성시했어요. 그래서 이 약, 경옥고란 이 약을 만들 때는 그 상갓집에 다녀온 사람이라든지 망자를 뭐 죽은 사람을 본 사람이라든지 또는 뭐 아녀자라든지 그다음에 개와 닭소리가 들리지 않는 곳 그런 곳에서 그래서 만들 것을 이야기했던 어떤 이유가 예로부터 뭐 약이 원래 삼정이라 해서 약을 만지는 사람의 정성도 있고 또 약을 뭐 다리는 사람의 정성도 있고 복용하는 사람의 정성도 있고 이 삼정이 잘 어우러지고 배합이 될 때 약성이 사람의 어떤 병을 치병하고 아주 좋은 약으로 탄생되는 거예요. 예. 그렇게 3일 동안의 인고의 시간이 시작됐다. 4일째 되던 날 아침 경옥고가 담긴 항아리를 계곡으로 가져오는 권혁조 씨. 3일 밤낮을 지금 끓였잖아요. 이제 4일째인데 이게 흐르는 물에서 하루를 또 식혀야 돼요. 예. 그래야지 이제 식혀야지 약이 숙성이 이제 잘 되는 거예요. 숙성시키기 예. 하루 식히고 또 하루 밤낮을 또 끓여요. 다시 또 끓이고. 예, 예. 하루 밤낮을 꺼내갖고. 경옥고가 담긴 항아리를 하루 종일 흐르는 계곡에 담가 숙성을 시킨다는데 그리고 5일째 다시 항아리를 구리석과 뽕나무 장작에 중탕시킨다고 한다. 6일째 마지막 날. 선생님 안녕하세요. 네. 경옥고 오늘 잘 됐나요? 잘 됐을 거예요. 예. 오늘 무슨 날이에요? 오늘 이제 마지막 날, 경옥고 꺼내는 날이에요. 경옥고 꺼내는 날이요? 예. 드디어 6일 만에 완성된 경옥고가 모습을 드러내는데 잘 됐다. 아주 잘 됐다. 과연 완성된 경옥고의 모습은?